గుడ్ మార్నింగ్ ఫ్రెండ్స్ మనం ఈరోజు విజయవాడలోనే ఫ్లైట్ రెస్టారెంట్ వద్దకైతే వచ్చాము. ప్రస్తుతం సాయంత్రం 3 గంటల టైం అయితే అయింది. ఈ ఫ్లైట్ రెస్టారెంట్ అనేది ఎలా ఉందో ఈ టైంలో మీకైతే చూపిద్దామని ఈ వీడియో అయితే తీస్తున్నాను. ఇక ఈ రెస్టారెంట్ వచ్చేసరికి విజయవాడ నుంచి కీసరపల్లి వెళ్ళే రోడ్డులో విమానాశ్రయం దగ్గరలో అయితే ఈ రెస్టారెంట్ అయితే ఉంటుంది. ఈ రెస్టారెంట్ ఈ విమానంలో ఎలా ఉందో ఈ వీడియోలో అయితే మనమైతే చూద్దాము. ఈ రెస్టారెంట్ ఒక్కసారి చూడండి ఫ్రెండ్స్, చాలా నీట్గా అయితే డెకరేట్ చేశారు. ఈ రెస్టారెంట్లో వచ్చేసరికి మనం ఫ్లైట్ ఎక్కకపోయినా కానీ ఈ రెస్టారెంట్కి అయితే వెళ్ళి మనం భోజనం అయితే చేయవచ్చు. ఈ ఫ్లైట్ రెస్టారెంట్కి మనం అయితే వెళ్తే మనకి విమానం ఎక్కిన కోరిక అయితే తీరుతుంది.